있어요. 대박인데? 잘 만들어 놓으셨는데? 세상에. 조심해. 오, 올라온다. 와, 좋다. 선크림 바르고 올라와. 와, 낚시할 수 있어요. 이거 낚시할 수 있다고 해서 신청했어요. 낚시할지 모르는 사람들끼리 모여서 낚시 한번 해보겠다고. 엄마 온 거 같아. 우와, 대박! 아들 사이다! 여기 잡아, 여기 아들, 여기 잡아. 사진 찍어줄게. 잠깐만요. 와, 대박! 오케이. 아, 만지면 안 된대. 아들 와봐봐야지! 예! 축하해! 아, 대박! 어떡해, 근데 이거? 아, 나 너무 힘들어. 네. 신기하다. 안녕. 안녕. 뭐지? 어머. 아버지가 아니야, 물고기인데 엄청 크다. 상어인가? 진짜 크다. 뭐. 온다. 여기 봐. 우와. 크다. 진짜 크다. 너 잡을게야. 땀을 있었어. 온다. 먹으러 온다. 공인하고 있어. 먹었어. 어머, 신기하다. 바다에 깡패예요. 아, 그래요? 이 뭐?